สวัสดีจ้า สวัสดีทุกคนนะจ๊ะ คลิปนี้จะมาทำอะไรพี่น้อง พอดีนะจ๊ะ พอดี จั่งใดก็ขอขอบคุณ 10 นิ้วอันคุรุคิรี ขอขอบคุณผู้ไม่ประสงค์ออกนามนะคะ นี่พี่น้อง ผู้ไม่ประสงค์ออกนาม เพิ่นส่งเห็ดดำมาพี่น้อง เพิ่นส่งเห็ดดำมาให้ข้อยกินพี่น้อง นี่ล่ะ ครั้งแรกในชีวิตเนี่ยจะได้กินเห็ดดำเมืองนอกพี่น้องเอ้ย ข้อยสิมาดัดแปลง ข้อยก็บ่รู้ว่าเขาเจ้าเฮ็ดจั่งใดกินได้แน่เนาะ เมนูอีหยังอย่างอื่นก็บ่รู้ว่า แต่ว่าข้อยสิมาแกงใส่นี่ ใบยานาง สิมาแกงใส่น้ำใบยานางพี่น้อง แต่ว่าข้อยก็สิไปแช่ไว้ซะก่อน สิไปแช่น้ำไว้ซะก่อน โอ้ย ขอบคุณอีหลีอีหลอ ขอบคุณกะดอกกะเดี้ยอีหลี ขอบคุณในความมีน้ำใจของเพิ่นพี่น้อง ขอบคุณอีหลีจ้ะ เพิ่นละบ่ให้ข้อยออกเสียงเรียงนามเพิ่นดอก เพิ่นไม่ประสงค์ออกนามนะคะ ขอบคุณอีหลีอีหลอ นี่ละครั้งแรกที่จะได้สัมผัสเห็ดเมืองนอกนะคะ ครั้งแรกที่จะได้สัมผัสเห็ดดำเมืองนอกนะคะ โอ้ย พี่น้องเอ้ย เกิดมาก็บ่เคยได้ไปเหยียบเมืองนอกเมืองนานำเพิ่นดอกพี่น้องเอ้ย เนาะ นี่เฮ็ดจั่งใดจั่งมาได้กินเห็ดดำเมืองนอกบาดนี้ข้อยก็ได้ ขอบคุณอีหลีอีหลอจ้ะ ขอให้ครอบครัวเจริญรุ่งเรืองเหลืองเหลื่อมเด้อพี่น้องเอ้ย ร่ำรวยร่ำรวย รางวัลที่ 1 เลยเด้อจ้าเด้อ ขอบคุณในความมีน้ำใจของเพิ่นพี่น้องนี่ ครั้งแรกในชีวิตที่ได้สัมผัสเห็ดดำพี่น้อง ผู้ใดสิว่าข้อยบ้านนอกก็ว่า ข้อยยอมรับว่าข้อยบ้านนอกพี่น้อง ยอมรับอีหลีอีหลอ ข้อยสิไปแช่น้ำไว้ซะก่อน เพราะว่าเพิ่นเฮ็ดแห้งมาแล้วพี่น้อง เพิ่นตากแห้งมาแล้ว สิไปแช่น้ำไว้ซะก่อน แกงพออุจุ กินผู้เดียวแข็งๆ นี่ เพราะว่าพ่อใหญ่อ้วนลาวบ่ถนัดเรื่องเห็ดพี่น้อง พ่อใหญ่อ้วนลาวบ่ค่อยมักกินเห็ด ลาวบ่ค่อยมักกินเห็ดจ้ะ อันสีเหลืองๆ นี่มันแม่นเห็ดหยังเลยพี่น้อง หมู่เจ้าว่าแม่นเห็ดมันปูบ่ เนี่ย มันปนมานำพี่น้อง เพิ่นส่งปนมานำจ้ะ โอ้ย โอ้ บาดนี้ล่ะ สิแม่นเป็นบุญปากอีหลีซะ ข้อยไปแช่น้ำไว้ก่อนเด้อ ข้อยโดนแล้ว ก็สิแกงใส่น้ำใบยานาง ใส่ผักขา สิแกงลูกครึ่ง แกงลูกครึ่งใส่แต่น้ำใบยานางกับใบผักขานี่ล่ะ พอแล้วเนาะ โอ้ย บางหันกล้องข้อยมันเป็นลายใดบุพี่น้อง งึดหลายบาดนี้ ให้มันเดือด มีแต่ฝอย มีแต่เว้า บ่ได้เบิ่งกล้อง บาดนี้กล้องมันหมุนไปหรือมันหมุนมา พี่น้อง ล้างมือสะอาดแล้วเด้อจ้า นี่เด้อ นะคะ แบบบ้านๆ แบบอีสานบ้านเฮานี่ล่ะ สมัยแต่กี้ก็บ่ได้มีเครื่องปั่นดอก อีแม่แกงสู่กินก็เฮ็ดแบบนี้ล่ะ หยุมๆๆๆ เอาโลด ล้างมือเฮาให้มันสะอาดก็พอ สะอาด สะอาด เตะหัวเนาะ อุ้ย โอ้โห โอ้โหย หาซัว น้ำเด่นมาถืกเป้ากางเกง เรียบร้อยนะคะ น้ำใบยานางเฮาหยุมเสร็จเรียบร้อยบาดนี้ เฮ้ย งึดหลาย ให้เบิ่งอีหยังพี่น้อง เบิ่งเจ้าเบิ่ง หมู่เจ้าสังเกตเห็นอีหยังบ่ สังเกตเห็นอะไรไหม เบิ่งมื้อเช้านี่ข้อยไปเก็บผักขาพี่น้อง ข้อยเก็บอีหยังมานำฮู้อยู่บ่ เบิ่ง เก็บยอดผักเกษตรมานำ หมู่เจ้าคิดเบิ่งเอาโลดเอา เจ้าว่าข้อยตาดีบ่เอา ต้นผักเกษตรกับต้นผักขามันอยู่นำกันแหมพี่น้อง เบิ่ง พุ้นน่ะ หยุมมานำกันเสย โอ้ย พุ้น พุ้น เทิงผักขา งึดหลายบาดทีนี้ ขอโทษเด้อพี่น้อง บางหันถ้าสมมุติว่ากล้องข้อยมันหมุนไปทั่วทีปทั่วแดน เพราะว่าบ่ได้สังเกต บ่ได้เบิ่งนะ ข้อยตั้งหน้าจอเป็นแบบอัตโนมัตินั่นแหม คันเวลาเฮานอนมันก็นอน เวลาเฮาตั้งมันก็ตั้งจั่งซี้นะ มันหมุนไปแล้วข้อยก็ลืมเบิ่งจั่งซี้แหมพี่น้อง จ้ะ ขอโทษเด้อจ้ะเด้อ คันห่ามันกลับหัวกลับหาง งึดหลาย อันนี้ก็ได้ เก็บผักขาไปได้ผักเกษตรมานำ พุ้นได้ฮอดยอดผักตำลึงมานำกันบัดนี้ โอ้ย มื้อเช้านี่ ข้อยตื่นไปเบิ่งสวนผักนั่นล่ะ ตื่นไปตี 5 คือเก่านั่นล่ะจ้ะ ไปเบิ่งสวนผัก ก็เป็นนี่คิดพ้อนั่นล่ะ ย้านลืมก็เลยฮูดออกมานำกันเลย ใส่มานำกันโลดเนาะ ใส่ทั้งผักขา ใส่ทั้งผักเกษตรนี่ แกงใส่โลด มันสิเป็นจั่งใดบ่น้อ โอ้ย แซ่บเสยล่ะเนาะ ใส่โลด ใส่นำกันนี่ล่ะ เฮ้ย บาดนี่ล่ะ เอาเข้าไป บาดแกงเห็ดข้อยสิแซ่บไหลหลัวไหลลวงบาดนี่ล่ะ เอา โพดโพบักโมบักแตง งึดหลายอันนี้ก็ได้ โอ้ย นิ่มแล้วพี่น้อง เห็ดข้อยนิ่มแล้ว โอ้ย ครั้งแรกในชีวิตได้สัมผัสเห็ดดำเมืองนอกนะคะ งึดหลายอันนี้ก็ได้ เอ้ย นิ่มแล้ว อันนี้คือสิแม่นเห็ดมันปูล่ะคือ เนาะ ไปหั่นน่ะ ไปแกงโลดบาดนี้ ยาวๆๆ น้ำใบยานางเฮาเดือดแล้วพี่น้อง น้ำเดือดแล้วนะจ๊ะ เราก็จะมาทำ โอ้ ติดอ่าง ใส่พริกเข้าไป โอ้ เดี๋ยว ลดไฟลงจักหน่อยก่อน กล้องขยับไปหมุนมา เที่ยวซูนตาขากล้อง กล้องเที่ยงบ่น่ะ เอ้ยเนาะ วานิดา เอ้ย วานิดา อิหยังก็บ่พอสิประสบผลสำเร็จดอก อิหยังก็ได้ ใส่พริกลงไปนะคะ ใส่พริกแล้ว แล้วก็ผงนัว อุ้ยตาย อย่านะคะ ใส่ผงนัวนะคะ ใส่เกลือ แกงคือสูตรอีสานบ้านเฮานั่นล่ะพี่น้อง แกงลูกครึ่งนะคะ ที่ทำไมถึงบอกว่าลูกครึ่ง เพราะว่าเห็ดเป็นเห็ดเมืองนอกนะคะ แต่มาดัดแปลงเป็นสูตรไทยเรานะคะ สูตรอีสานนะคะ ใส่น้ำปลานิดหน่อย เพราะว่าเราหนักมือน้ำปลาร้าไปแล้วนะคะ เสียงรถแซวๆ จักหน่อยเด้อพี่น้อง เพราะว่าช่วงเช้าเขาเจ้าไปไสมาไสกันบ่มื้อนี้ วันหยุดเขาเจ้าก็บ่หยุดล่ะ รถหลายๆ ยามมื้อเช้ามื้อนี้ ชิมก่อนนะคะ วานิดาทำกับข้าวทำอะไรก็แล้วแต่นะคะ ชอบชิมก่อนค่ะ นัวลึก นัวลึก ชิมอีกก่อน มันน่ะลึกแท้หรือลึกปลอม เดี๋ยวเด้อ ขอเพิ่มน้ำปลาแดกกับตอนปลาแดกไปจักหน่อยก่อน มา แล้วเราก็จะใส่เห็ดลงไป น้ำใบยานางหลายโพดเด้เนาะ แม่นบ่ หมู่เจ้าว่า กะซ่าง ซดคือเก่า ไม่ให้เหลือแม้แต่น้ำนะคะ เดี๋ยวปล่อยให้เดือดสักครู่ น้ำพออุจุ ว่าหั่นน้ำยานางหลายโพดพี่น้อง แล้วน้ำยานางออก หลายโพดจ้ะ กะปริมาณบ่ถืก ข้อยก็บ่เคยแกงจักเทื่อเนาะ เว้าจั่งซี้ล่ะ ก็บ่เคยแกง ก็เลยกะปริมาณบ่ถืกจ้ะ เดือดแล้ว กลิ่นคือเห็ดหาด กลิ่นออกคล้ายๆ เห็ดดินบ้านเฮานี่แหม เห็ดดิน เห็ดหาด ผสมกัน เห็ดมันปู บอกบ่ถืก โอ้ โอ้ my god แซ่บหลาย แซ่บเวอร์ โอ้ย จะแม่นเป็นบุญปากข้อยอีหลีอีหลอกระดอกกระเดียคักซะนี่ ครั้งแรกในชีวิตได้ชิมเห็ดเมืองนอกพี่น้องเอ้ย อ่อนซ้อนนำข้อยแหน่ อ่อนซ้อนนำข้อยแหน่ เบิ่งพุ้น เบิ่งผักขา ผักขาฮอดผักเกษตรใส่นำกันไปเลย เอ้า นัวเลิก นัวเลิก สิบอกให้เห็ดหม้อนี่ ใส่ฮอดผักเกษตร ใส่ฮอดผักขา โอเค แม่สอน ปิดไฟได้เลยนะคะ มื้อนี้สิตำบักหุ่ง มื้อนี้สิกินตำบักหุ่งแกงเห็ดนะคะ คลิปนี้เฮ็ดยาวแล้วพี่น้อง เดี๋ยวไปต่อคลิปกินต่างหากเนาะจ้ะ เดี๋ยวปิดไฟก่อน นั่น เดี๋ยวผักเฮามันสิสุกโพด มันสิบ่สวยงาม ไปละจ้า เดี๋ยวไปต่อกันคลิปกินเนาะพี่น้องเนาะ ขอบคุณเบิดสู่ผู้สู่คน ขอบคุณทุกกำลังใจ ขอบคุณอีหลีอีหลอ ขอบคุณกระดอกกระเดีย ขอบคุณนะจ้า บ๊ายบาย